응? 앙코트 키키유. 안 하는데? 응? 아, 알았다. 어? 뭘 알았다는 거야? 이건 말 안 하는 거고, 그치? 네? 에? 아, 말하는 거야 이것도? 아, 오케이 다시 그러면 일반 시병 포티라 몰라 이런 거. 고세구 밑장 이렇게 하는 거야? 합격. 아이네 징버거 릴파 비찬 주르르 바보 주르르 해삼 말미잘 릴파 징버거 아이네 비찬 왜 이렇게 반응이 좀 느리지? 고세구 주르르 바보 멍청이 아이네 릴파 징버거 비찬 주르르 바보 멍청이 똥개 주르르 해삼 말미잘 바보. 야, 이거 근데 이제 주르르님 안티가 만든 거인데? 그니깐요. 내 안티가 만든 거 같아 이거. 고세구 아 고세구님이 만드신 거구나. 아이 누가 내 안티. 자문당. 놀라운 오케이, 건 오케이, 우리 중 오케이, 누구도 허가 안 했어. 고마 진짜. 세구 비찬 아이네 징버거 릴파 비찬 주르르 바보 주르르 해산 말미잘 응? 고마? 아 죄송 고마. 아니야 아니 뭐지? 새해 첫날부터 스스로 나락. 우리 친한 거 아니었어? 우리 친한 거 아니었나? 오케이. 고세고 비창 아이네 징버거 릴파 비찬 주르르 바보 주르르 해삼 말미잘 릴파 징버거 아이네 비찬 그리고 주르르 바보 멍청이 아이네 릴파 징버거 비찬 주르르 바보 멍청이 똥개 주르르 해삼 말미잘 바보. 와 성공했다! 이거 이지메 아니야? 진심이 들어갔다고요? 아니죠. 성공하고 싶은 마음에 간절한 저의 만일 기간이 마음이 필요하다고 생각해요. 예 이지메 아니에요 이거? 성공을 이끌어냈네요. 왜 잘하지 근데? 아니 왜 이거 챌린지 같은 거잖아. 왜 단어 잘하지? 리듬 게임. 저는 게임에 대한 승부욕으로 게임을 깨고 싶은 마음에 그 100% 집중해서 무슨 내용인지도 몰랐어요. 예. 아니에요. 그렇구나. 평소에 연습했나? 왜 제가 가해자죠? 영상을 만든 사람은 세구 씨고 저는 그냥 그것을 그럼 플레이했을 세구 씨가 뿐이고. 가해자고 이분이 이제 저는 동정하신 아무런 거죠? 잘못이 없습니다. 같이 이렇게 르르땅 이지메 한 거지?